เป็น อบต. มาจักปีแล้วครับ สองสมัยครับ สองสมัยครับ ได้ที่ผลงาน บ่เคยมีผลงานเดียวเลย เอา ได้ อบต. ย้อนหยังซั่น พี่น้องข่อยหลาย มันอาศัยคักอาศัยแน่เนาะ อาศัยพี่น้อง โอ้ย กะสิส่ำกันกับพี่น้องสมาชิกผู้ลงแข่งกันล่ะครับ โอ้ย ของข่อยหลายกว่า หลายกว่าหม่องใด เอา ซุมลงไปเฮ็ดงานอยู่กรุงเทพฯเลยเนาะ ไปเกี่ยวหยังกันกับพี่น้องกรุงเทพฯ เอา ก็โทรเอิ้นเพิ่นลงมากาคะแนนติ โอ้ย เพิ่นยากเฮ็ดงาน มันบ่มาดอกครับ มาโพด เอิ้นแบบใดเอา เอาก็ ฮัลโหล ฮัลโหล โทรเอิ้นพี่น้อง อาติ โอ้ อาเล่าอยู่กรุงเทพฯว่าได เออ พากันขึ้นมา มันเหมือนทุกคนเด้อ แพ้เพิ่นเด้ มันเป็นตาเหลือโตน แต่คำว่าอันแพ้เพิ่นเด้นี่ เออ บ่ยากดอก ค่ารถค่ารีส่งดอก ยอมเสียค่ารถว่าได เพิ่นก็ขึ้นมากาคะแนนเรียบร้อย ได้เป็น อบต. แล้ว ขากลับกรุงเทพฯ เอาแต่มันสิลงไป นี่มาคนเดียวหรือยายจ๋า แล้วมึงเห็นใครมากับกูไหม เออ มาคนเดียว มาคนเดียว นี่ ขับรถต้องขับดีๆ ถ้าขับไม่ดีนะมันอันตราย ใช่ใช่ เมื่อกี้ยายเห็นมากับตา อ้าว ไหนบอกว่ามาคนเดียวไง เห็นมากับลูกกับตา นั่นไง ยายมาสามคนเลยใช่ไหม โอ้โห เห็นมากับลูกกับตาเนี่ย โอ้ ไอ้เนี่ย มึงจะเอายังไง อ๋อ เห็นมากับลูกตา อ๋อ เห็นมากับลูกตา รถเมล์วิ่งมาจากถนนใหญ่ รถรับนักเรียนพุ่งออกจากซอย ไม่มีใครคอยระวังใคร ก็ชนกันเต็มที่เลยสิครับ เฮ้อ เห็นมันขับวิ่งตามกันไปอะ ไม่รู้ไปไหนกันแน่ คงไปรับคนแก่โดนกระทืบตาย งึดเนาะ ซุมมันเอาเงินไปเข้าธนาคาร เทื่อละ 20,000 30,000 โพดว่าซั่น อวดร่ำอวดรวย หิ ตั้งแต่ข่อยนั่น เอานาแม่ข่อยไปเข้าธนาคาร สองท่งสามท่ง ข่อยยังบ่ปาก มีคนบอกว่าฮาโลวีนปีนี้บ่ต้องแต่งหน้าผีดอก หน้ามึงคืออยู่แล้ว ข่อยก็เลยแนมหน้ามัน แล้วข่อยก็เลยว่า อีห่าคือเบิ่งออก